আমি রে। আমি শেষ। ও দুলা ভাই। আমি শেষ বা। মন্তাজ ভাই রে বা, তুমারে কইছি রে বা, ই বেটি অখন যে চলাত, বেটিরে কিতা লাগে তো তুমি মাতাইলায়। ও মাই গো, আমার কমর শেষ ভাই। আরে ভাই, আমি জানিয়া বইছি নি? আমি মাতাইলে যে তাই আমারে দৌড়াইয়া দিব, চলাত তো ইখান আমি দেখছি। আমি মনে করছি আমার সিতাইয়ে আমারে দেখলে তার পরান জিরাইব। আয়, পরান জিরাইব। যে বড় ডাল লইছিল, আল্লাহ রক্ষা করছইন। ওরে। দিল আল্লাহ, আল্লাহ, খবর তো কুবারি। তাই ডাল লইছে না। মনে করো এগু গোলাপ ফুল লইছে। যে যারে বালা পায়, ইগে গাইল দিল, মনে করো অন্তরে শান্তি মিলে। আমার সিতাইরে দেখিয়া দেখছত নি, আমার কিলা পরান জিরাইছে। I love you, জান। জান জান কররায় নি? জান জান কররায়? তুমারে বালা পায় নি? তুমারে বালা পায় না বুড়া। তাই বালা পায় জানো নি কারে? ও কটাইরে। আমার জানে করে আসতাম, হুতিয়া আসতাম, হ্যাঁ, কাটো ভরিয়া আসতাম, গো, ফাতেত কি বাড়ির। কটাই মিয়ার অখন কোমরর স্প্রিংয়ে কাম করে না। অখন বালা পাইলে মন্তাজ আলীরে পাইতা, দেখছত নি? রূপে খালি ঝলমল, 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 ঝলমল করে রে সিতাই গো, I love you, জান। ইয়া আল্লাহ, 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 আল্লাহ। আমরা গাঁওত যদি কেউ নষ্ট থাকিয়া থাকে রে বা মন্তাজ মিয়া, একমাত্র তুমিও আছো নষ্ট, আর কেউ নাই। ওই যে বালা লইয়া আইবো বাদে কুদাল, মারিলিব তুমার মা। ইয়া মালিক, তুই দৌড় দিলে কেনে? আমি তো ফাতি ফাতি তাইরে রাজি করিলিছিলাম। অউ ন, তান বিলে রাজি করাইলিছিলা। তুমারে কি বেইজ্জত করছে? তুমার হায়া শরম আছে নি? ওই, হায়া শরম নাই। ভালোবাসা, প্রেম, পিরিতির মাঝে কুনু হায়া শরম থাকে না। দেখো না নি, অতার লাগি পার্কে, রাস্তাঘাটে প্রেমিক প্রেমিকা ধরা খান, একজনরে আরজনে বালা পায় বিদায়। ইতার মাঝে হায়া শরম লাগে না রে ভাই, খাল ফালাই দিছি আমিও। আমি তুমার লগে না রে বা, তুমি তুমার যেছা বেগা মরো। না, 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 তুমি বন্ধু লগে বলো। তুমার বডি দেখিয়া তুমারে লগে রাখি। আমার অউ বয়সে বুঝছো নি, আমারে যদি একটু হেল্প করো না নি, তে লাভ অইবো। তাইরে আমি মন দিলাইছি রে বা বন্ধু। আচ্ছা, বালা কথা। ওই যদি, মন থাকি বালা কথা। ওই যদি মনের মতো একটা মানুষ পাইতাম, আদর করিয়া একটা পান খাওয়াইতাম, সেই পানের ভিতর একটু জর্দা দিতাম, ভালোবাসার নেশায় আমার সিতাইরে পাগল করতাম। আচ্ছা রে বা, অখন ধরো তুমি। ই যে বুম বুমি ডাকো উঠছে সিতাই, বুম বুম করে খালি আমার। ওই, অখন চল, চল, আমার যে ডর করে তাইরে। তাইরে আমার যে ডর না করে। তাইর বুড়া শরীর দরকার অয় আমি কিনমু, কিনমু, মন কিতা লাগি তুমি তাইর প্রেমো পড়ছো? আল্লাহই জানেন। তোর আল্লাহর দুয়াই এ বাচ্চা, ওরা ফর ফরি মারিস। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি আল্লাহ মানো। আমি আল্লাহ মানো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, তুমি কিতা শুরু করছো? বগলি শুয়োর মারবো, কোন সময় দেখতাম। এই রে বাচ্চা। এরা অনুভব, অনুভব যাও। অনুভব। আল্লাহ, ভাই সাহেব। তুমি আমার কিতা কইছো? ভাই সাহেব, মাইর ভাঙ্গিয়া বহুত সহ্য করছি। হয়, নড় কিছু নয়, সহ্য করতাম না। ভাই সাহেব। তোমার সংসার সুমনা আর করতা না, মনে রাখিও। তুই হরাইতি নি? মনে রাখিও। হরাইতি নি, তোর বাপর লাঠি হরাইতি নি? না, হরাইতাম নায়। তুমি নানি আমার জীবনটা নানি জ্বালাইয়া আংরা করিলিছো। কুন পাগলে যে কইছে তুমার সংসারো আমি আইয়া পড়তাম, আজকে তুমার খবর খারাপ আছে, মনো রাখিও। দেখো, খরাফর ফুড়িয়ে জামাইর লগে মাতে, না কার লগে মাতে, ইতা ইজাব বরন উঠি গেছে চকুর থাকি। এ খরাফর ফুড়ি, এই, কিতা লাগাইছস তুই ইতা কছ, আমার কিতা মান ইজ্জত নাই নি? এ রে বাছা, বেশি মাতিও না। নাইলে বাছা, 3 লাখ টেকা নে কাবিনর দিয়া তিন উষ্টা মারি বিদায় করবো, চিনস নি? চিনস নি? ও ভাইসাব রে বা, তুমি মাতিও না, আমি মাতি। ও ভাবি, তুমারে মুখ ভরিয়া ভাবি ডাকি রে গো। ও ডাংসা মারি ও কিতা করলায়? কইনি রে, আমারে খাল নিলায় গি গো। ও মাই, হায় রে বেদনা। ও। তুমরা দুয়ো ভাইর কপালো নানি দুর্গতি আইছে। তুমরার মেলো নানি আমি আর থাকতাম না, মনো রাখিও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইতা কি জাত মাত বা শুনা? ও ভাবি গো, মুখ ভরিয়া ভাবি ডাকি রে গো। সংসার করলায় ভাইর লগে, অখন মাঝখানো আমারে কেনে হারাইলায়? ও মাই। মাতিস না, তুই মাতিস না, ইতারে তো চিনস না। আমারে ভূতে মারিয়া ফেরত আউলা লাগাইছি। আর আমি জ্ঞান বুঝছস নি, তাইরে দেখিয়াও পাগল অই গেছলাম, আর বিয়া করিয়া আনছলাম। রিনা খানরে আমার ঘরো বিয়া করিয়া আইনা আমি যে লাঞ্ছিত বঞ্চিত অইয়ার, তাইর কত উড়া খাইয়ার। তুই তো জানোস না, তাইর মায় নানি তাইর বাপরে 13টা বছর জেল কাটাইছে, 13 বছর আমার ওর জেলো আছে। কিতা কইলা? আমার মায় আমার বাপরে 13 বছর জেল কাটাইছে? ওই। কি? ওই। ইয়াল্লা, ইয়াল্লা। ও ভাই, ও ভাই, বাবা। ও, ও ভাই, রে। আরে আমি, চলো বসি। এই, খরাফর ফুড়ি, খরাফর ফুড়ি, আব্বা, আব্বা। ও ভাই। তোমার সংসার করাচ্ছে না নি? যে কোনো বুড়ার সংসার। ও ভাই। আমি যাইরাম। যা, বাড়ি যা। আরে, যা, খরাফর ফুড়ি। যা, বাড়ি যা। এ, খরাফর ফুড়ি, আগুই যা। আগুই যা, বাস, আগুই যা। তোর ভালা লাগে না সংসার করতে না, কইছস কোন বুড়া বেটায় সংসার করতে যাগি। যাগি, তোর 3 লাখ টেকা নিছি। বুড়া বেটার সংসার মনো রাখিও, আমি বিয়া কইরা দেখাইমু তুমারে, দেখাইমু, দেখাইমু। দূর দেউর বাচ্চা। এ মারু, এ বেটা। আগুই। বেকুয়া। যা বাড়ি। এই, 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 কইলে তুই আমার সংসার করতে যা গি। আমি কাপড় নিতাম না নি? না, কুনু কাপড় নাই। খালি ঘরর ভিতরে হামাইবে নি, বুঝছস নি? তাইলে কোমরর জুড়া ছুটাইবে। হাছা নি, তে এক কাপড়ে বারইয়া যাইরাম। মনো রাখিও, তুমার সংসার আমি করতাম না। দূর করা, যা বাড়ি। কোনটা কর? দূর করা, বাড়ি যা। বাড়ি যা। ও ভাই সাহেব। হে, দেখছত নি? ভাই সাহেব, একটা আঁশ দিছি, বুঝছস নি? আর সংসার করলে করউক, না করলে নাই, দিছি বালা টিকে। ভাই সাহেব রে বো, আর বেইমানি মাতছি না। ভাবিয়ে দেখছি যে দুই বাড়ি মারছইন, আমি দেখিয়া দৌড়ি ঘরো গেছি। আর না, আমার উপরে চুপ পড়ি গেল নে। মাই গো মাই, হায় রে বেদনা, লগে বিষ। দূর বেটা, আমি তো মনো করছি মাইজির মাইর ব্যস্ত যায়, বাদে কি না মাইজি না, আমার তো বউয়ে পিটে। ও না উগাইলাম, আর তুই তো হারামর এখান গিয়া ঘরো হামাই গেছস। তোরে ডাকতে ডাকতে আগুয়াবে, আগুয়াবে, তুই আর আগুয়াইলো না। যাও গি, তাইরে লইয়া সংসার করতাম না। যে বউয়ে জামাইর উপরে আত তুলিলায়, ইগুরে লইয়া সংসার করা যায়ও না। ও ভাই সাহেব, হ্যাঁ? আইও ঘরো, আমি রান্ধিয়া খাওয়াইমু নে। কি রান্ধিয়া খাওয়াওরা আইছো? কি রান্ধিয়া খাওয়াওরা আইছো? যেমনে দেখছইন বেদনার বাড়ি পড়ের গিয়া পড়ি গেছে, ঘরর ভিতরে হামাই গেছইন তাই। মুখে যেমনে দেখছইন পড়ের গিয়া ঘরর ভিতরে হামাই গেছে। হট, হট। কাজা বাড়ি, বাড়ি, বাড়ি। মাই গো, মাই। ওরা পড়বে যে বাড়িটা মার। ও মাই, ও মাই। আমারে তাইন ডেইলি মারইন। আমার ইতা অত্যাচার আর ভালা লাগে না। আমি যে বুড়ার গেছে বিয়া বইছি, তাও আমার লাভ আছে। সোনা বন্ধু তুই আমারে করলে রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলে রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। মাতছি বন্ধু, আমারে যদি ই বয়সো বিয়া এখান না করাও নানি, আমারে টিকাইয়া রাখতে পারতায় না, আমার খুব অশান্তি দিন যার আগে সিতাই গা। ওবা, সিতাই সিতাই কররায় তুমি, সিতাইয়ে তো তুমারে ভালা পায় না। তো তাই কারে ভালা পায়? তার কুনু আইরে ভালা পায়? আমারে পাওয়া লাগবো, দরকার অয় তাবিজ করমু তাইর লাগি। অইছে রে বা, তুমার মুখ বন্ধ করো। বুড়া একে ভালা আছে। এ? বুড়া ভালা আছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম চাচা। না, ও জানো কিতা বলে বলে আসছো তুমি? কেমন কেমন লাগের কথাটায়? কিতা কইছো জানি? মন্তাজ ভাই, উল্টা পাল্টা কুন্তা মাতিও না, নাইলে মাইর খাইবা। দূর বালা। ও বেটিয়ে কিতা যেমন কইছে, কেমন কেমন লাগের। কইছইন, কইছইন গো বইন। চাচা, কিতা আর কওয়ার আছে? আমার জামাইর যন্ত্রণায় আমি বাড়ি থাকি রাগ করি বারইয়া আইছি। রাগ করি আইছো? খুব ভালা করছো। জামাইর বয়স কত? জামাইর আর বয়স কত অইবো? 25-26 অইবো। ইয়াল্লা, 25-26 নি মাই গো, ডাকাতি। জীবন তছনছ, জুয়ান জুয়ান ফুয়াইন্তে নানি বয়সর জুরে আর রক্ত গরমর জুয়ানকে নানি এগু বিয়া করইন আর তিনগুর লগে লাইন মারইন। ইতা থাকি বারইয়াও, বুড়া বেটাইন লাগে নি। ইনো কিতা মাততা চাইরায়? বুঝিয়া মাতো। না কইছে বুড়া বেটাইন লগে চাঙ্গা বইতো। চাচা, বুড়া বেটাইন লাগে নি মানে? আপনে কিতা বুঝাইতে চাইরা? না, না, তুমি নি কইলায় বুড়া বেটাইন্তর গেছে চাঙ্গা বওয়া ভালা। আমি আছি সিঙ্গেল। জি অয় চাচা, কিতা আর কইতাম? জানের জ্বালায় কইছি, তান থাকি নানি এক বুড়া একে ভালা। ইয়া মালিক, আমি পাক্কা বুড়া। দূর। তাইন বুলিয়া তো গাটো ভালাইছি, টেক্কা মারি। বিয়া লাগে নি? আমি আছি, আমি আছি গো বইন, বুঝছো নি? এখনো জুয়ান, ও বাচ্চা এগুর যন্ত্রণায় আর বউ মরি গেছে না নি, এগু আছিল, কানতে কানতে আলাক পড়ি গেছি। আর নাইলে মন্তাজ আলী পুরা আঙ্গুর আছলা, অখন দেখতে লাগে একটু কিসমিস, আঙ্গুর আপেল খাইলে আবার জাগা থাকবা। ও মন্তাজ ভাই, উড়া খাবার বার তুকাইরায় তুমি। আমি যাইতামগি নি? যাওগি, যাওগি। ইলা এক বেটি থাকলে তুমি একালা না থাকলে অইবো। আল্লাহ, দেখরায়নি। হাছা কইরা নি ভাই? আপনে আমার বিয়া করবা নি? ওই, ওই সুন্দরী গো সুন্দরী, তুমি ভীষণ সুন্দরী, কোন কানেজের গড়া তুমি, মানুষ নাকি ফুলপরি, চান্দের আলো আমার আঙ্গিনায়, কোন মাটি দি বানাইছে তোমায়, আঙ্গাজ করমু তোমারে। ইয়াল্লা, আপনার গলার সুর যে সুন্দর। আরো সুন্দর আছিল, আরো সুন্দর আছিল, বুঝছো নি? গুলা কাটল খাইয়া নানি গলার সুর নষ্ট করিলছিলাম। ওবা মন্তাজ ভাই, আমি যাইরামগি। আসলে তুমি একটা নষ্ট বুড়া মিয়া। এই, যাওগি, যাওগি আল্লাহ। এই, আমারই গুরু ভাই, যাও কন্যা, আমারই গুরু ভাই, যাও কন্যা, দেখরায়নি। তুমি ভালা আছো নি? আমার কাছে বিয়া বইবায় নি? এ লাগি কিতা কও? আমি বিয়া বইবার লাগি রাজি। আচ্ছা। I love you. I love you, three. Three কইলা কেনে? কেনে? আমি কিতা কইতাম আছলাম? টু কইতা। না, না, টু যেগু মরছে, ওগুরে কইছি। তুমি থ্রিত পড়ো। আমার লাগি, আমার লাগি। তোমারও বুদ্ধি। বুদ্ধি আছে আমার লাখান, আচ্ছা, যাও, চিল্লাইও না। কোন ফেরতে কইছে আমারে মেম্বারি করতে? মেম্বারি করিয়া যে বিপদো আছি, অখন দেখা যায় বেটিন্তর বিচার করতে করতে আমার জানর কাম শেষ। হায় রে হায়, আর না মেম্বারিত আমি খাড়াও আর। ছন্দে ছন্দে মনানন্দে দিন ফুরাইল সই। ছন্দে ছন্দে মনানন্দে দিন ফুরাইল সই। জি, কউক্কা। কিতা? বকরিটারে চিনি চিনি লাগের রে, বুঝলাম না, ই বকরিটা কার? ও এক মাত যেন বা মাতলা, হ্যাঁ? 5 বছরর বাইচ্চাও চিনে বকরি, আর তুমি চিনো না? দূর বেটা, ইখান কইছি না, কইয়ার বকরি ইগু কার লইয়া আইছো? ইতা কি জাতি মাত মাতো বা, হ্যাঁ? কেউর বকরি কিতা কেউরে দিবো নি? এ বেটা, কেউর বকরি তো কেউ দিতো নায়। ই বকরিটা আমার গেছে লাগের মতির। এক মাত যেন রে বা চাচা মাতো, হ্যাঁ? লাগের আসমান তনে টুপুত্তি পড়ছইন আপনে। মতির না কার কিতা কইতাম? আমি বাজার তনে কিনিয়া আনছি রে বাবা। কিনিয়া আনছো তো বালা কথা। তে সিট দেখা। ও, সিট কইরা নি? ও। অত সময় কইন না কেনে আপনে? সিট। ওই তো সিট। এ বেটা, ইখানর কথা কইছি না রে বাবা, না ভাই। কিনিয়া যে আনছো, দেখা স্লিপ দে না। ওরে বাবা রে, তো দেখাইলাম সিট, আমি ইখান না, কাগজ এখান আছে, কাগজ দেখা। স্লিপ? ও। অত সময় কইন না কেনে আপনে, স্লিপ দেখাইতাম আমি। বাবা রে, হুতে আমি পয়লা মনে করছি বেটা না বেটিও দেখাইলাম। বুঝছো নি? তুলা মারি। এখন ইটা রে বাবা, রাস্তা তনে আমি কিনিয়া আনছি। রশিদ রশিদ নাই রে বাবা আমার গেছে। বুঝছো নি? তে খাড়া। রশিদ যখন আমি তো নাই। খাড়া অই। ও ভাই, আয় রে বাবা, আমারে তো তোরে সন্দেহ লাগে রে। ইগু মনে হয় চুরি করি লইয়া অখন আইছে। ছাড়উক্কা আগে। ছাড়উক্কা। এই, ছাড়উক্কা কইলাম। কার লগে মাতরে বুঝোস নি? আপনে কার লগে মাতরা চিনইন? তোরে তো চুর লাগে। কিতা কইলা? চুর লাগে, চুর। অত বড় সাহস, কুনু প্রমাণ নাই, আপনে আমারে চুর কইলা, কিতা? ছাড়উক্কা কইলাম। এই, আমি একজন জনপ্রতিনিধি। আপনে যেছা প্রতিনিধি থাকউক্কা, আমিও একজন জনগণ। জনগণ তে আলার বেটা, রশিদ থাকতো না কেনে? রশিদ দেখা। রাস্তাত তন কিনিয়া আনছি মিয়া, রশিদ পাইতাম কই? ছাড়ো, ছাড়ো, আমার শাশুড়ি চিল্লি রে। ছাড়ো মিয়া কইলাম তুমি। আলার ফুয়া, তোমার তাইন রশিদ নাই, তে তো তুমি আলার ও মিয়া, ছাড়ো, ছাড়ো কইলাম। ছাড়ো মারিস না। ছাড়ো। দেখি, দেখি, এই। দেখতে পারতে না তুই। ছাড়ো। দেখতে পারতে না। ছাড়ো কইলাম। এই, ছাড়ো, ছাড়ো, ছাড়ো। বাদে। ছাড়ো, মুরব্বি। এই। এই যা। এই। আমি চুর নি? তুই চুর নি মিয়া, ছাড়ো মিয়া। এই। ছাড়ো। এই, কুনু কুনু আইনি রে, এক গরে। এই, ও চুরে ধরো, চুরে ধরো। ওই। ধরো চুরে। এই, ছাড়ো। এই, কার বকরি লইয়া যার কি চুরে? বাদে, বাদে। তুমি চুর মিয়া। তুমি চুর। ও জবরাইনি, আমি তাগড়া জুয়ার কইলাম না নি, পাঞ্জাত কুনু বেটায় মারতই না, আফজল কইবে। আমায় গো মা। এই, আল্লাহ, বুড়া বেটা অত শক্তি গো। দেখরায় নি, আমি তাজালি তাগড়া জুয়ার, তুমারে হাঙ্গা করমু, কাজী সাবরে ফোন দিছি। ও আফজল, আফজল, গরু না আমারে কুয়ার বুয়া, মা মরা বাচ্চা কি এতিম, অখন তার জুড়া লাগি যিবো। আপনে কিন্তু ঠিক আছইন। দেখছো নি? ও আফজল। ও ভাই আয়, ও ভাই আয়। আইলাম তো। এই। ও, সোনারি বাবা, ও কেগু? এই। কেগু? আপনার পরিচয় দেন। আমি আপনার নতুন আম্মা। নতুন আম্মা? কে রে গো, তোমার মাথা ঠিক আছে নি? তুমি আনতে মাত্রা। ও বাবা, ও বেটা মিছা মাতের না নি? আমার মাইজি নাই তাই। না রে পুত, মিছা মাতরা না। তাইন রাস্তাত বুড়া বেটাইন তুকাইরা বিয়া বইতা, বুঝছো নি? অখন চিন্তা করলাম, বাবা তো পুরা বিয়ার উপযুক্ত নানি। ও বাবা গেছিলিছি, তুমার মা তো নাই। মনে করো মার বদলা মা, আম্মা। বিয়ার উপযুক্ত নায়, তুমি মরার উপযুক্ত। তুমি কুন কাম করলা? এরে, আপনার ফুয়া মনে আমারে মানিয়া নিতে পারা না, নায় নি? ইলান যুদি অয়, তে আমি যাইগি। কিতা কইলায়? না, না। হকল ফ্যামিলির উলা নানি। হতি ফুয়াইন্তে পয়লা কিছু গুছাগুছি করইন, বাদে সমাধান অয়। আমার বাচ্চায়ও বুঝবো মনে করো, তুমার মাঝে না বুঝ মজা করলা। ও তো লে, লে, তো কি দিয়া না বুঝি? ও বেটি রে বিদায় করতে না, না, কোন জায়গায় আমার না, না রে, বুঝলাম। বাবা, ভাই, ওই দেখো, তোমার বুড়া বেটা বিয়া করে দিছে। বাবা, তোমার দুখ বুঝতে না, এখন হাঙ্গা করতে না, কাজী আইবা, কাজী আইবা, তার লইয়া। বল গো। ইয়াল্লা, ইয়াল্লা, ঠিক আছে, ঠিক আছে। আপনারা মাইর দূর করবা না, আমি যাইগি, আমি গিয়া নানি আরেক বেটা ধরলিমুনে। বেশরম বেটি কুনাই নয়, হায় শরম কুনতেও নাই। তুমরা লাখান কিছু বেটিন্তর কারণে আমার বাবা লাখান কিছু বেটাইন্তর মানে জীবন নষ্ট করলি তো। এই বেটা, এই, আমারে কুন্তা কইস না, আমি নিজে একলা আইছি না, তোর বাপে আমারে লইয়া আইছে। আসানি। লা, লা, লা। আসানি। বাবার কথা। বাবা। বাবার কথা। আজকে থেকে আমি তো এই পুত্র। বাবা, বাবা, তুই আমার সাথে মুখা দে, মুখা দে, মুখা দে। বাবার কথা বলতে। আজকে থেকে মনে করে আমার বাড়িতেও নাই, বাবাও না। শুনতে, শুনতে। না, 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 বাবা, শুনতে। আরে, ছেলে, তুমি দেখো। আচ্ছা, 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 শুনবে? ও, আচ্ছা। আপনার ফুয়া দেখি গেলা গি। পারি। তা বুঝবো, পয়লা পয়লা তুমারে মাইনা নিতে করতে অইবো। না, আমার শরীলো আত দিবা না। বুঝছি। আপনে এখনো আমার বিয়া করছইন না, পরপুরুষ না, না। অইবো। কাজী আনলে তো জুড়া লাগি জীবন না, আলহামদুলিল্লাহ। না, উড়াউড়ি কেনে? আচ্ছা, তুমার ভাই বোন আছইন নি? না। বাবা আছইন নি? বাপ মারা গেছে। মারা গেছে, আল্লাহ, আল্লাহ, ব্যস্ত জীবন করতে আরে। কইতাম চাইতাম তুমার জামাই দেখি কোনো কঞ্জি। আল্লাহ, কঞ্জি নি মানে? মাইরে ওরার ফুড়িরে গায়ে দুইটা চাপাই একটা মারতে পারছি না, কই যে গেল? কই গিয়া তুকাইতাম, হে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খেসমা ভাবি গো, হে কুনবায় লুবিলিবো? যেমনে মারমু আনি বেগ গিয়া রে, শট, বগলি শট মারি অনো ফালাই দিমু। ইয়ে, সুমনা বেগম ফুতফুতি। ও ভাবি, ভাবি গো। কই যে গিয়া তুকাইতাম বাসুদা। ও ভাবি গো, ভাবি গো। আসসালামু আলাইকুম, মুরব্বি চাচা, বা। হুনো রে বা, ওয়ালাইকুম সালাম। ও বা, দিন আনি, মেজট কালার শাড়ি পিন্দিয়া একজন নারীরে দেখলায় নি, আটি আটি পা পা করি যাইতে? আমরার ভাবি, আমার ভাবি আর কি। মেজট কালার শাড়ি পিন্দিয়া গেছে। ওবা, এক বেটির পিছে সব লাগি গেলে নি? ইগু অইতো না। হে? কিতা অইতো না বা? ও, বুঝছি, বুঝছি। ভাবির ঘরো অখন হুরুতা অইতো না, ইটা বউত লেট আছে। দূর যা, দূর যা, দূর যা। উগা বিয়া আমল। ওবা মুরব্বি চাচা, হুনো, আমার বউ গেছে গি গুছাল করি, যুদিন দেখিয়া থাকো আমারে কও, কুনবায়দি গেল। দূর বেটা, বেটিয়ে বুড়া বেটা তুকার, তোর বয়সে যিতো না। যাও রে, সিয়াটার কপাল মনে অল্লান কইরো বা, তুমি কিতা এমরা বুঝাইরায়, আমি তো কুনু এমরা বুঝরাম না, হে? ইগু আমার বিয়া করা বউ বা, ইগু আমার বয়সে যাইতো না, এই যে কিতা মাতরায় তুমি, কওতাইন বেলবেরিক ছড়া। তুমি কিতা মাতরায় রে বা, আমিও তো ইখান বুঝরাম না। যাও রে কপাল মনে অল্লা করো বা, আমি তুমারে বুঝাইয়া কই, আমার এগু বউ দেখছো নি বাড়ি যাইতে, গুড়িয়া না রঙ্গাই? ও বেটাইন, আমি তো দেখছি না কইরাম তুমরারে, তুমরা কিতা আমারে জুরে কওয়াইলিবায় নি? আসলে তো বেটা তুমরা বিয়াদব বেটাইন। ও বা, আর দুসরা কুনু কালাম ছাড়িও না। কই যাইতে যাও গি? যা কি বেটা কই যাইতে? ইয়া, আমার দেখাই কিলা মাতে। এই বেটা, কিলা মাতে সিধা। কিলা মাতে তোমার লগে? আস্তে মাত বেটা। এ? আস্তে মাত। এ রে, আঙ্গুল তুলিয়া কারে দেখাও? আঙ্গুল তুলিয়া কারে দেখাও? ভাই, ভাই। কারে দেখাও মিয়া? ইয়াল্লা। চিনো নি আমারে? ইয়াল্লা, মুরব্বি। চিনো নি আমারে? এ, তোরা শুনিয়া কিতা? এ? তুমি চিনো নি? আমি উঠে আইছি, আমার বউ দেখছো নি? আমার বউ দেখলে কই যাই তুমি? ও বাবা, তোর বউ গেছে। ধাক্কা মারছো কেনে? ধাক্কা মারছো কেনে? তুমি ধাক্কা মারছো কেনে? ইয়াল্লা, ইয়াল্লা। এই, বাবা, বাবা, গেছে, তোর খাইছতে গেছে। ইয়াল্লা, যাও রে বাবা। তোর খাইছতে গেছে। যাও রে বাবা। ওরা আমি কোনো জায়গা পাই যায় না। তুমারে দিমু কয়টা? ওরা আবার করে ওরা বিয়াদব কইয়া বেটা যার কি? এ? ভাই সাহেব রে বা, মুরব্বি মানুষ মারলে আরো তিন বেঙ্গা লাগবো। ভাবিরে গিয়া তুকাই। ও ভাবি গো, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও ভাবি গো, ভাই, ভাবি। ঘুরাফুর, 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 যা তলে গাউ পড়ে গেছে। দেওদারি বান্দিরে গিয়া কই যে তুকাইতাম, কই যে। আমার নিজর চউখে দেখছি, দেখিয়া তারে ধরছি। ধরার বাদেও এরা দুইগু সাক্ষী, তারারে জিকা করো। হাসানি রে। জি, জি। হ্যাঁ? এ? জি। এ, তুই আবার ইনো কিতা রে? বইতাম পারি না, না, অধিকার নাই না আমার। তুই নু বান্দা আছে, চাইলে কিলা? বান্দা এখানে আল্লাহ নাই। আমি তো বাগছি না সাব, আপনারা দুই চোখের সামনে আছি। আমি তো একজন মানুষ, আমার উপরে কেন এত নির্যাতন? এই চুরর ঘরর চুর, তুই আমার বকরি নিছত, আবার লম্বা লম্বা মাতরে, আস্তে মাত। আমারে কিতা চুর লাগের নি? তে তুমি সাউত নি? বকরি কিতা ইটা তুমার বাপর নি? কিতা মাতলো হুনলায় নি? এই, তাইন কিতা আমার বাপ নি? ইখান কইছি না রে বা মুরব্বি, কথার লগে কথা কইছি, বুঝছো নি? বকরিটা দেখলাম আমার চউখর সামনে ছুটে গাড়ির তলে পড়লে কিতা করলা নে? অউ আমি ধরি আনছি, তাইন আমারে চুর ভাবিলিছইন। এই চুরর ঘরর চুর, আরো মাতরে নি? তোরে নু আতে কুটায় ধরলাম। ইয়াল্লা, চেয়ারো বইছি বে, বেইজ্জত করিস না ইলা। তোরে আতে কুটায় পাইমু মুই। কিতা কইলে? বাহ, বুঝছি। ধরা লাগতো না। ধরো, এই, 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 বান, বান, এই। বান, বুড়া বাচ্চা রে, বান। বান তো, বাও, আমি দিলাম, সুযোগ দিলাম। বান তো, যাও, যাও। আমি মাফিয়া ডন, বান্ডায় তো। আমার ডনের লিডারে খবর পাইলে বুঝবায় কিতা অবস্থা অয়। ডন বা, আমি ডন। এ চুরা বাচ্চা, ডন মারাইস না। দেখমু তোর কুন বাপে ছুটে আনে। মুরব্বি, আমার কুনু বাপে ছুটে আনেওয়া লাগতো নায়। এই দেশের নাগরিক আমি, মতই খান, কুলুবাইয়া বান। দেখরায় নি হালত, চুরর মার বড় গলা, আবার লাম্বা মাতে, চুরর ঘরর চুর, তাবড়ে দাঁত সব তুলাই দিমু। আহা, আপনে আর তাবড়ানি লাগতো নায়, আমি থানাত ফোন দিরাম, অউ তার পুলিশ আব্বা আইয়া লইয়া যাইবো নে তারে। মুরব্বি, আমারে পুলিশে টান দিন না কেন? আমি একটা কিস্তি দেওয়ার লাগি পয়সা তুকাইয়া পাইছি না, অউ চিন্তা করলাম, বকরিটা বেচিয়া কিস্তি দিলাই মানে, আল্লার বাড়ি যাইয়া মাফ করি দিলাম। আমি বালা করি কও। ও ভাবি। বালা করি কও, আর চুরি চুট্টামি করবে নি? জি না, জি না, জি না, জি না, জি না। বালা করি বুঝিয়া করিও নি? আমি বুঝিয়া কইরাম, চুরি করা বালা নায়। দেখ মানে। যতন করে রাখছি তোমায় হৃদয় মাঝে লুকাইয়া, যতন করে রাখছি তোমায় হৃদয় মাঝে লুকাইয়া, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া, বন্ধু আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। আমি আছি মহাগ সুখে, ও বন্ধু আগুন জ্বলে কিংসুকের বুকে, পিছে পিছে গাইনুন দুঃখে কেউ কেউ মরা। বুঝলাম না, তুমি এত টেনশন নাও কেনে? টেনশন টেনশন যেমন লাগে। আসলে চাচা, আপনে যেটা চিন্তা কররা, আসলে আমি ইলান ফুরি নায়। ইলা ফুরি নায় মানে? তুমি বুড়া বেটা দেখিয়া আঙ্গা বইতায় না নি? চাচা, আপনে বুড়া দেখিয়াউ আমি আপনার কান্দাত আইছি। আমি চাইলে কিন্তু জুয়ান বেটার গেছে যাইতাম পারতাম, কিন্তু আমারে নিয়া নানি বাদে চিন্তা করবো, যদি আমারে বিপদো ফালাই দে, অতার লাগি নানি আমি জুয়ান বেটাইন্তর গেছে গেছি না, আপনারে দেখিয়া আপনার ঘরো আইছি। মানে? বুঝলাম না গো মাইজি, তুমি কিতা বুঝাইতায় চাইরায় চাচারে? একটু বুঝাইয়া কইবায় নি আমারে, হ্যাঁ? তে হুনো চাচা, আমি চাইছলাম নানি আমার জামাইর সংসার আমি সুন্দর করি করতাম, কিন্তু আমার জামাইয়ে আমারে সব সময় ঘরো আইয়া নানি মাইরধুর করতা, অত্যাচার করতা। আর আমারে তাইন উঠানো ফালাইয়া যে মাইর মারছইন, আমি নানি চাচা চাইছলাম না তানর উপরে আমি আত তুলতাম, কিন্তু আমি না পারিয়া তানর উপরে আমি আত তুলছি। আর ও আর কি, আমি এক কাপড়ে বাড়ি থাকি বার অইয়া আইছি চাচা। বুঝছি গো মাই, তার মানে তুমি বিয়া বওয়াত আইছো না, তুমি তুমার জামাইরে শিক্ষা দিতায় করি বার অইয়া আইছো, নায় নি? চাচা, অউ তো আমার মনর কথা আপনে বুঝিলিছইন। আমি বাড়ি থাকি বার অইয়া আইছি অউ কারণে, যাতে আমার জামাইর একটা শিক্ষা অয়। আপনে নানি আমারে একটু আশ্রয় দেইন, আর কুন্তা লাগতো নায়। ও আচ্ছা, বুঝছি গো মাই, তুমার মনর অনুভূতি। আমি আরো মনে করছি তুমি মনে কয় বুড়া বেটাইন তুকাইরায়। মাই গো, ই সমাজর মানুষ অলাউ গো মাই, বালার খান দেখতো নায়, খারাপ কে খানো করলো, অতা তুকাইয়া বার করিয়া নানি বদনাম উড়ানিত লাগি যায়। অউ যে উঠা কইরা তুমার জামাইয়ে মারে ধরে, একটা বেবার, আমার বউ যত বছর আমার ঘরো সংসার করছে, একটা দিন আমার বউর উপরে আত তুলছি না। ঘরর বউ মারার দল নায়, ঘরর বউরে আদর সমাদর করতায়, ঘরর বউরে তুমি যতন করি রাখতায়, যাতে তুমার সম্মান তুমার ঘরো থাকে। আর ঘরর বউ অইলো লক্ষ্মী, আর ঘরো যদি খালি জামাই বউয়ে মাইরদাঙ্গা করো, তে ই ঘরো অশান্তি ছাড়া শান্তি অইতো নায়। আমি আরো ভুল মনে করছিলাম তুমারে, চাচারে মাফ করি দেও। চাচা অইতার মানুষ না, অনেকে উঠা কয় আমি বুলে নষ্ট বুড়া, নষ্টামি গাউত করি। অউ একটু নানি তি কামাই গেছিল ভিতরে সকলে যখন নষ্ট কইরা তে মন্তাজ আলী নষ্ট অইয়া দেখাইতা। অউ আর কি মন্তাজ আলীর মনর অনুভূতি। তে চাচা হুনউক্কা, আমারে কিলা একটু সাহায্য করতা। কথা নুনি। অনাদরে কাটে মাগো আমার জীবন, ভাগ্য দোষে রইল বাবা দূরেতে এখন। তুমিও নাই, বাবাও নাই, দুঃখী আমি এমনি। আরে মা জননী। ইয়াল্লা, ইয়াল্লা, ও সুমনা বেগম ফুতফুতি। আরে মা জননী। রে বাবু, তুমি কেরে বইন কান্দো কেনে? কিতা অইছে? ভাইরে বাবা, আমি এক কপাল পুড়া। কিতা? কপাল পুড়া। দেখিছে? দূর মিয়া, নবডঙ্গর মাত মাতার জাগা অইলে না, তুমার তো কপাল জাগাত আছে। আর নামত কপাল রইলে, কিতা পুড়লো তুমার কপালে? দূর মিয়া, পাগলে পাগল কুনানোর। সত্তা যদি চউখে দেখা যাইতো, তে আর কুনু দুঃখ আছিল না। দেখছইন রে, তুই চাইয়া দেখছইন। এ বেটার কপাল পুড়া নি। না। দূর এ বেটি, তোর দাঁতে কল। তোর লাগে তোর আগুন দিও না। আমি মরে আমার দুঃখে আর তারা লাগাইছে নই আর কি। দুঃখে দুঃখে জীবন যার, বুঝছো নি রে ভাই? কারে কইতাম, কওয়ার জাগা নাই। কও চাই, তুমার দুঃখ আনতা কিতা? আমার লগে দেখি মিলের নি। দোয়া লালা ফেরত কিনানো। আমার দুঃখ তুমারে কওয়া যাইতো না। দেখলে নি কইলো কিতা ধরছে? দরজা লইয়া পড়ি যায়। ভাই রে বাবা, উবা। ইতার রোগে সাথে রা থাকে। বাদে তুমারেউ তলে ফালাইলিবো। তুমি আগুয়াইও না। এক রুকার গরো তিরোগা। গাইলাইলা রে বাবা, ইতা বকল, গাইলাইলা। কিতা করবা, আমি কপাল পুড়া। মা নাই আর বাপ দুনিয়াত কেউ নাই। ওবা, তুমার বাপর নাম কিতা? আমার বাপর নাম আবার কিতা? বুড়া খেটখেটা মন্তাজ আলী। ও বুয়া, দেখা মা বেটি বিয়া করিয়া কই থাকি লই আইছইন। কিতা করছো, বিয়া করছো? ওই, আমার মাইজি মরতে লেট অইছে নানি। বেটা কই থাকি বেটি বিয়া করিয়া লই আইছে। আরে কপাল, আমার বউরে তুকাইয়া পাইয়ার না। বুড়া বুড়া বেটাইন্তে বিয়া কররা, আমার বউরে তুকাইয়া পাইয়ার না। ও ওবা, তুমার বাপে যে বেটিরে বিয়া করলা, বেটি দেখতে কিলা? দেখতে কিলা, কম বয়সে, একবারে খেজমা। চউখর বুয়া নানি যে মুটা মুটা, আর চউখ ছোট ছোট। ঠুট দুখান যে মুটা মুটা। ও ভাই রে, ও ভাই রে, ভাই রে, ইগু আমার বউ, আমার বউ রে ভাই। বেটা মিয়া, বাবায় কইতা গিয়া কাপড়ে বিয়া করি লইয়া আইছইন, সুতি কাপড় পিন্দে আইছে বেটি। ও ভাই রে, ওগু রাখ রে, ও ভাই, ওগলা, সারাই গেলা বুয়া নানি, সারাই গেলা বুয়া নানি। ওই, ওই, বুয়াই বড়া, ছোট ছোট। ও ভাই রে, ও ভাই, ও ভাই, ইগু আমার বউ। তুমরার বাড়ি কই, তুমরার বাড়ি কই, তুমরার বাড়ি কই? আমার বাড়ি টিল্লার উপরে। আমারে লইয়া যা রে বাবাই। না, না। আমারে লইয়া যা, সুটা ভাই, তোর বাবা, তোর মুখ আমি দেখতে। ও ভাই রে ভাই, আমি ভাই যে আমার বউ। তোমার বউ না রে বা। এ? আমার ভাবি, আমার ভাবি। দূর বেটা বেং, তুই আর মাতিস না, বুঝছস? ঘরো নিলে তো তুই ভাইবে ভাবির বাগ, আমি ভাই বউর বাগ ইগু। যে বাটে আনি হে বেটা করলান সব মুখায় বুড়ি গণ্য। চকিমা বাইলতে বুড়ি এগু, আমার বউ মিস নাই। আমার বউর বুড়ি আমি চিনছি, বুঝছস তুই? ওয়ান পিস সুমনা বেগম, ফুতুতি গেছে কি বুড়া বেটা। দূরে মিয়া, উল্টা পাল্টা কুন্তা মাতি না। বাবা, উল্টা মারিলিবা বুড়া বেটা। কি সুন্দর করে টানবো, টানবো। বুড়া বেটা এঙ্গা করি আনছইন। টানবো। যাও রে কপাল, যাও রে, তুক মনো লান কইরা রে বা শুনা। আচ্ছা রে ভাই, কছাইন না আমারে এখান কথা তুই কছাইন নি। যুদি নানি আমার বউ যুদি গিয়া পাইলাই তোর বাপে বিয়া করি আনছে, তাইলে আমার কিতা তাইরে আনার অধিকার নাই? আছে। আর তোর বাপে যে বিয়া করলা, আমার বিয়া করা বউরে, তাইলে কছাইন তোর বাপরে কিতা করতাম? বাবা রে। ওই? ও। বাড়ি মারলিবা। কি বাড়ি মারলিবা? আর যখন আমি কই পাইমু, কই পাইমু? তারা দুজনে কই পাইমু? কই পাইতা? কুন্দুরি থামায় বই থাকছে। কুন্দুরি কোন জায়গা? আন্ডা বাড়ি। ইয়াল্লা। কত বড় শয়তানি করছে। আমি অত সুন্দর লেপটা লুপটা জামাই থুইয়া তাই গিয়া বুড়া বেটার লগ ধরছে। তোর বাপ কিতা সুন্দর সুন্দর নি, তোর এখান তোর লাডি। ইয়াল্লা মাবুদ। তোমার দুলার দুলার অমনে নি, কালা টিকটিকা। আমার বুড়ির যে রুচি অত কালা বা, কে জানতো, কে জানতো। আরে ভাই, আমার লইয়া, আরে বাবাই। ওরে বাবাই, আয়। ওয়াল্লা, আমার জানো কিতা করে রে, আমার জানো কিতা করে রে, আল্লাহ, আমার জানো কিতা করে। ভাইছা, পানি খাও রে, পানি খাও। ইয়াল্লা, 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 ইয়াল্লা। তোর বাপরে কে মারতে পারতো না নি? ইগুদি না, ইগুদি, ইগুদি মামলাত পড়ি যাবো তো। ও বান্দি, মনর সাধ মিটাইলে ভাই, আরে বাবা রে। মন্তাজ আলীরে পিটিবা। মনর সাধ মিটাইলে। দেখলে পরাণ পরে গো সখী, দেখলে পরাণ পরে, ওরে পরাণ বন্দে লয় না খবর, ডাকে বারে বারে, দেখলে পরাণ। এই, তোমার গান নানি বন্ধ করো। ইতা ফেরফেরি আমার হুনতে ভালা লাগে না। বুঝলাম। এমনেও আমার মন মিজাজ ভালা না। তুমি দেখি আরো ডব ধরিলা। আমার উপরে রাগ করছো নি? I am sorry. আল্লাহ মালিক, রাগ করছো না তো, তার বাদে আমি আছি, কাজী সাব আইবা। আইয়া কদিন তোমার আমার বিয়া করাইয়া দিবা। যাও এবার তো, তোমারে লইয়া আমি বাবা, বাবা। ওই, আচ্ছা, ওরা, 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 তুই না ভাইয়া। ওরা, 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 বুড়া বেটার, বুড়া বেটার লগ ধরছস, এ? দেখরাই, ছি, ছি, ছি। Member sub, sorry, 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 আপনারে মারি দিছি। কিলান বে? কিলান আমারে তুই যা, ও বেটার লগ ধরছস। কবে? ওখান থেকে তোর মাথা তোমার খাইছলত যে বেশি ভালা, হ্যাঁ? ওটার লাগি ও বেটার লগ ধরছে। আবার বগলি জোট লইলা, ওরা আবার বুড়ি বগলি জোট লইলা, এমন এক বেটার লগ ধরছে গো, ওয়াল্লা, ওয়াল্লাহি। দুয়াই আল্লাহর কাল্লা, মিজমিজা বেটারে দেখাও যেন বেটা নি গো। ও বেটা নি বুড়া বেটা, একবারে বাবারে কাল লাগের গিয়া কোটায় উঠায়। ও বেটা, তুই কে রে বা? আইয়া আমার সিগার ঘরো আগুন ধরাইলি, এর বাদে আমারে কালা মিজমিজা কততা কইরে নান্দি মিন্দি। হ্যাঁ, লগেও দেখি মেম্বার, বিষয় কিতা? বিষয় বুঝবায় নে বাদে, তুমি কুন বিবেকে তার বেটার জোয়ান বউ তুমার ঘরো লইয়া আইছো? না বা মেম্বার, আমি বিবেকর লাগি আনছি না। ও তাই বেটিয়ে কইছে বুড়া বেটা দেখিয়া বিয়া বইতে, ও তাইরে আনছি, জিকা করু। ওরে বউ, তাই কইলো করি তুমি বুড়া বেটা, তিরকা বেটা, হি? ও মরবা, ন মরবা, আমার বউ লুবিলতায় নি। দেখলে নি? দেখলে নি বেটা কিতা করছে? ওই ভাইসাব, নষ্ট বুড়া নষ্টামি। দেখলায় নি ভাইসাব কিতা করলা? কিতা গো বান্দি? অত মায়া, অত হুয়া, কুন জাগাত রাখিয়া গেলায় গো? বুড়া নলবরত বেটার ঘরো। এরে, তুমি আমারে নানি বাদ ভাবিও না, বুঝছো নি? আমার জাগাত আমি ঠিক আছি। তুমারে শিক্ষা দিবার লাগি অউ কাহিনী আমি করছি। কিতার শিক্ষা? দূরে বেমানর জাত অকল। একদিন অপরাধ বইতে দেখলাম না। খালি দেখবে বুড়া বেটার লগে কুনাকুনি, কুনাকুনি করতে। ও সোনারে, কি সুন্দর বেটা তুই আর ও বুড়া বেটার লগ ধরতে বিটুক গিয়া। কিতা কইলে? কিতা কইলে গুলাম বাচ্চা? আমি বুঝি কেন? ওবা মন্তাজ আলী, তুমার আরো অনেক বিচার আইছে। তুমি ই বয়সো যেতা কররায়, ইতা ঠিক কররায় না। মেম্বার সাব, আপনারা বিজাংড়া কালা বুড়া বেটার বিচার আপনারা কিতা করবা, আপনারা জানইন। গাঁও আল্লাহ ভাই ভাই যাই। আমার ইতা দেখার বিষয় নায়, খালি আমার বউগুতারে আমার কাছে দিলাউক্কা। কিতা বে? ইতা বুড়া বেটার গেছে বিয়া অইগেছত নি, হাছা করি ক চাই, বিয়া বইছত নি? আমি অত বেকুফ নায়, তুমারে কইলাম না নি, তুমার তাছির অইবার লাগি আমি চাচারে বুঝাইয়া আমি চাচার লগে অনো আইছি। ওবা মন্তাজ আলী, বেটিয়ে কিতার তাছির কয়? আসলে মেম্বার সাব, তুমিতাইন হকলে উঠিয়া কও, আমি নষ্ট বুড়া, আস্তা গাউয়ে নষ্টামি কররাম। বিষয় ইলা নায়, আমারে যেলা বাদ মনো কররা, আসলে আমি ইলা বাদ নায়। আল্লাহ একজন আছইন। আমার বউ মরা বাদ থাকি সবে খালি উঠিয়া কয়, "আমি বিয়া করতাম, বিয়া করতাম, বিয়া এখান করি না কেনে?" অউ হকলরে বুঝাইছি যে আমি আসলে নষ্ট, আমি বিয়া করতাম, বিয়া করতাম, মানে বুঝাইতাম চাইছি। আর অখান বুঝাইতাম চাইছি যে আমার ফুয়ায় কুনু সময় হাতন মারে মানিয়া নিতো নায়। আসলেউ অউ ফুরিরে আনা বাদ থাকি আমার ফুয়ায় মানেও না। আমার ফুয়ারে শিক্ষা দেওয়ার লাগি, আর এলাকার মাইনষরে শিক্ষা দেওয়ার লাগি, আর অউ ফুরির মনর দুঃখ কষ্ট বুঝার লাগি আইজকের এই নাটক করছি। নাটক? ও বাবা, কিতার নাটক? অতা টিভির নাটক অতা নি? না রে পুত, আসলে একটা জিনিস মাথাত রাখিও, আমরার বাপ চাচা অকলে কইতা, ডাকাইতর আতো নাও ডুবে না। আমারে সবেউ নষ্ট কইন বেটা। আর ই ফুরিরে আনা বাদ থাকি গাউত তো আরো তুলফার। মন্তাজ আলীয়ে জোয়ান বেটি বিয়া করিয়া লইয়া আইছে, মন্তাজ আলী খারাপ নষ্ট, বুড়ায় নষ্টামি করের। আল্লার কসম করি কইরাম, ই ফুরিরে আইনা যে নাটক সাজাইছি, এই ফুরির জামাইয়ে, অউ যে আছে, অখন তো জানতাম পারলাম, অউ ফুরির জামাইয়ে এ খালি লাগাবাজি করে, মারামারি করে, নির্যাতন করে, অতার লাগি তাই তাইর জামাইরে শিক্ষা দিতো করি আমার লগে ই চাইল খেলাইছে। কেনে রে বাবা ক চাইন, আমরার সমাজো নারী অইলো গি রত্ন, ঘরো আদর করিয়া রাখার জিনিস। কেনে মারামারি করতায় আর কেনে মানুষ আসাইতায়, অতার লাগি তো নিজর ঘরর বউ রাগ করি ইয়া বুড়া বেটার ঘরো আইছে বেটা। আসলে বিষয়টা লাল অইয়া গুল অইগেছে। ভাইরে বো, তুমি তো বেশিউ ভাবির লগে লাগালাগি করতায়। ওরে ভাই বেদনা, তুই হাছা কথা কইছস। আসলে তোর শরীলো বেদনার লগে বিষ থাকলেও নানি, তোর ভিতরে মন মানসিকতা আছে, কিন্তু আমার মন মানসিকতা থাকিও নাই, বুঝা মরি গেছে। চাচার কথায় আর আমার বউ ঘর থাকি বার অইয়া যাওয়ায় আমার শিক্ষা অইগেছে গি। আসলে একটা কথা অইছে গি, বউ অইলো গিয়া ঘরর সৌন্দর্য, বউরে খালি মারতায় না, ধরতায় না, বউরে অইছে গিয়া যত্ন করি, আদর করি, হুয়াগ করি রাখতায়। বউয়ে যুদি কুনু কিছু বুঝে না, যুদি উল্টাপাল্টা করে, তাইলে বুঝাইয়া রাখতায়। আর আমরা পুরুষ মানুষ তো, কিচ্ছু মাতলেউ রাগ উঠি যায় গিয়া মগজো, আর কুনু কিছু বুঝি না, উল্টাপাল্টা আমি করিয়াউ কটা খেচি দেই। আসলে অইছে গিয়া বউ মারা ঠিক নায়। সুমনা, আমি আর কুনুদিন তুমার শরীলো আত তুলতাম নায়। আমি সবর সামনে কথা দিলাম, অনেক সুন্দরভাবে সংসার করমু। হাছা কইরায় তো? পুরা হাছা। ইয়া বাবু, তে তো আমার বাবায় মনে কয় বিয়া করছো না, নানি? না রে পুত। ভালা অইছে রে, না কেন তুমারে সন্দেহ করছি। আর আমি হাতন মা অইতে ভালা পাই না। দেখছো নি আপনারা? ডাকাইতর ঘাটো নাও ডুবে না।